เอา โอเค ท่าน คันมีโอกาสเนาะ ได้มาเยี่ยมมายามแถวนี้ บ่ได้ซ่อยเหลือเนาะ เบิ่งไว้แล้ว เอ้า ครับ ผมเบิ่งไว้แล้วล่ะ เอ้า นี่โอเคแล้ว เบิ่งแล้วนี่ ตอนนี้อันบ่มีส้วมบ่ครับ นี่ส้วมหันไปเบิ่งหันนั้นต้นไม้ ใส นี่บ่ ก่ออิฐบล็อกนี่บ่ อ๋อ ตอนนี้มาส่งตายายนะท่าน ส่งตายายแล้ว แล้วก็เลยอัน เพิ่นกำลังสิรวมตัวกันไปเอาเงินคนแก่ เงินคนแก่นี่บ่มา ต่างคนต่างคนบ่เห็นหุ้งแล้วนะเอ้ย โอ้ เดี๋ยวไปเบิ่งส้วมเพิ่นซะก่อน อันนี้ อ๋อ นี่บ่ ห้องน้ำบ่นี่ จ้ะ ปาด ห้องน้ำเนาะนี่เนาะ โอ้ บรรยากาศ อันนี้คือห้องน้ำเพิ่นพี่น้องเอ้ย โอ้ แต่ว่ามันอยู่ในที่ของเจ้าของเนี่ย มันก็ไคแน่ ถ้ามันอยู่ข้างถนนบ่ได้ได๋ เขาเห็นดากได้ขี้ได้ อันนี้ห้องน้ำเพิ่นพี่น้องเอ้ย เป็นตาย้านอยู่เนาะ เอา ก็ธรรมดาแล้วพี่น้องเอ้ย อยู่ไฮ่อยู่นาเนาะ ก็พอประมาณนี้ละ ตอนนี้นี่ อันตายายนี่บ่ได้เข้าไปอยู่ในหมู่บ้านนี่แม่นบ่ อยู่แต่นานี่ตลอดเลย โอ้ อยู่นี่ล่ะ เฮือนอยู่บ้านแล้วผู้ใดอยู่บัดนี้ อยู่บ้านมันก็เป็นเฮือนเขาแล้ว บ่ ตาอยู่แทนเขา อ๋อ ตาจะได้มาปลุกเถียงอยู่ ยังมีมาปลุกอยู่นี่ โอ้ มาปลุกที่นี่แหละ ตาจะบ่มีไม้นี่แหละหัวหน้าเอ้ย โอ้ มีเฮือนเขาเจ้า นี่แหละก็ใจบ่เบิ่งนั่นนี่นะ คือฟังฮักคัก นั่นบ่ได้บ่จักบ่ฮู้ หอบซ้ายหอบขวา บัดยามฝนตกฟ้าฮ้องก็คือสิเปียกเนาะ เอ้า ก็ลงมาอยู่แต่ล่าง เห็นว่าลมแฮงก็ได้ อันนี้มันบ่แม่นหลังคาเด้เนาะ จ้ะ อันนี้เพิ่นเอาอันแมง เอาไปอย่างของเขาเพื่อเจ้าเอาให้ แมงอันนี้เด้เนาะ มันไม่ใช่ไอ้ตัวแผ่นหลังคาตัวนี้นะ เพิ่น เจ้าสิเอามาให้ ไอ้ตัวปกเทิงหม่องอะ หม่องรอยต่อหลังคานี่เนาะ จ้ะ เขามั่งถิ่มเลยคอเขามา ก็มาเฮ็ดคืออันนี้แหละ เบิ่งนั่น จักมันสิลุกบ่ได้ จักมันยายบ่ได้ ทางเทื่อลมแฮงก็มาอยู่ตารางอยู่ได้สองเท่า กอดกันอยู่ เอา ไหนย่านลมย่านแรงนี่แหละ โอ้ เขามั่งฝาแอม ลุงเบียร์อยุธยา ผมไปทำงาน ทิ้งขยะ ผมว่าจะทิ้งเขาให้เนาะ ก็เลยเอาได้เอามามุงหลังคาเฮือนเลยบัดนี้ ตอกนี่มันนานี่ตอกก็บ่ให้ตอกบ่ให้ สองเท่าเนี่ยมาขึ้นตอกก็ได้เนี่ย สองเท่า บ่ สองเท่าเนี่ย โอ้ เฮ็ดกันเองเลยเนาะ ขึ้นง่อมไป ขึ้นรถกับปานนั้น แล้วสองเท่าเนาะ เฮือนยายก็สองเท่าก็อัน เป็นผู้เฮ็ดอะนะ เป็นผู้กันซอยเฮ็ดอะนะ ค่ะ โอ้ บ่เคยว่าอันจ้าง เอาเงินสิได้จ้าง ก็สองเท่านี่แหละเบ้อ เงินเดือนห้าก็ 600 ก็ตกปีตาปีหนึ่งนี่ก็ มันบ่พอเฮ็ดหยัง เงินเดือนมันก็บ่ได้พอเฮ็ดหยัง ออกมาก็ได้ซื้อข้าวซื้อนั่นซื้อนี่ก็หมดเนาะ คือเท่านี้กินก็บ่พอแล้ว เงินเดือนนี่บ่ ข้าวกินก็บ่มีแล้ว เงินเดือนออกก็ไปเอาเงินซื้อข้าวพร้อม ก็ได้ ได้มาเฮ็ดนี่บ่ นี่เพิ่นให้มา 10,000 บาท อ๋อ ให้เงินหัน 10,000 ก็บ่มาเฮ็ดสร้างนี่ โอ้ นี่บ่ ข้างล่างนี่บ่ ก่อเอง อยากสิลงมื้อใดบ่จักก็ได้ก่อเป็นซื่อ บ่มีเหล็กมีหยัง ก่อคือซื่อๆ ก็เอาละ โอเคอยู่ นี่นะทุกท่าน คุณตาคนนี้เป็นคนเดียวกันกับที่อยู่ในรูปกับพระเจ้าอยู่หัว จ้ะ พี่น้องเอ้ย นี่ คนเดียวกันนะ แต่ก่อนยังหนุ่มนะพี่น้อง เข้มเลย โอ้ ดังโด่งเนาะ แต่ก่อนหล่อเลยเด้ แต่ก่อนนี่ โอ้ ได้ลูกนำกันจักคนครับนี่ สาม พ่อ สอง ผู้ชายผู้หนึ่ง บ่ เฮ็ดงานสามคน มันนี่บ่จ้างเอาก้าให้ เอาก้าน่ะ เอาก้าให้ยายเอาบ่ไหว เฒ่าแล้วเนาะ จ้ะ เอา ค่อยไปกินเหล้าอยู่ ครับ บัดแล้วจังมาเยี่ยมมายามเด้อ เออ มาเยี่ยมมายามเด้อ เออ เยี่ยมมายาม ตอนนั้นจะมาก็ได้ ก็ได้ ครับ คนเนี่ยมันจะยาก ครับ คันนี้เรา เออ เออ ได้ ได้ ข้างในก็หัวได้แล้ว บ่ เออ สังเกตเบิ่งแล้วคือสิหัวอยู่ดอก หลังคาก็ได้ เนาะ แต่ละบอกให้เท่านี้เบิ่งแล้ว ไปคราวเดียวไปขึ้นแต่เฮา เออ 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 เอา เท่านี้แหละก็ดี เออ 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 ลูกชายคนนึงก็อยู่พุ้นแหละ มีทำไมพุ้นแหละ ลูกชาย เออ เออ เอาซั่นนะ เออ ไปนี่ ครับผม ผมไปเฮ็ดงานกันเด้อ ครับ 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 คือกันครับผม เออ เออ บ่เป็นหยัง เออ นี่มีแต่ผมสิหาแนวมาฝากบัดยามนั้น เออ ครับ เออ โอ้ สะพานนี่คักขนาด มัก มัก มักสะพานนี่ เออ สะพานนี่ อันย่างนี่ต้องมีสติ คันย่างบ่มีสติ เจอไม้ผุนี่ ไม้ผุนี่ลงน้ำเลยเด้นี่ น้ำลึกอยู่บ่ครับนี่ ฮะ โอ้ ท่วมหัว กันตกลงไปนี่ ย่านสิเป็นไม้แทงดากอยู่นี่เนาะ บ่ เออ บรรยากาศ บรรยากาศ โอ้ คือบ่ เออ คัก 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 มักแต่สะพานนี่ล่ะ โอ้ แม่น โอ้ เอา โอ้ย เสียงดังแอ๊กๆ เลย ย่างไปว่าหันเสียงดังแอ๊กๆ เลยพี่น้องเอ้ย ไปเมือกันเด้อ ครับ สาธุครับ มาส่งนะ สองตายายนะท่าน สองตายายจะไปเอาเงินคนแก่ ไปกับเพื่อน เพื่อนก็จะไป โอ้ ถ้าแกเดินเองเนี่ยไกลอยู่นะท่าน ประมาณสัก 4 โล 5 โลได้นะ ไกลอยู่ โอเคครับทุกท่าน ฝากไว้เท่านี้ สวัสดีครับ